양압기 치료로 코골이가 정말 확실하게 조절되나요? 이 질문에 대한 답은 네, 확실하게 조절 가능합니다. 특히 코골이와 수면무호흡증이 심한 분들이라면 양압기 치료가 매우 효과적인 치료법이 될 수 있습니다. 그래서 치료 초기에만 사용하는 것이 아니라 지속적인 경과, 관찰과 의사의 조정이 함께 이루어져야 합니다. 양압기는 단순한 기계가 아니라 맞춤형 치료 기기입니다. 의료진과 함께 맞춰가면서 사용하시면 코골이와 수면무호흡으로부터 벗어나 건강한 수면을 되찾는 데 큰 도움이 될 것입니다.